จ้ะพี่น้อง หมักปลา มื้อนี้มีเมนูเด็ด สินึ่งปลาตำแจ่วเด้อจ้ะ นี่จ้ะพี่น้อง ก็เอียบหมักปลาไว้แล้วเด้อ หมักปลาใส่ซอสหอย ใส่รสดี น้ำปลา ผงชูรสเด้อจ้ะ แล้วก็เอาตะไคร้ยัดใส่ท้องปลาเด้อจ้ะ จากนั้นก็สิเอาอันนี้มาโรยเป็นฐาน บ่ให้มันคาวเด้อพี่น้อง มีผักอีหยังที่หอมๆ ก็ใส่ลงไปเด้อ บ่ได้ซื้อขึ้นฉ่ายพี่น้อง มาวางให้มันหอมเนาะจ้ะ นี่ จังซี้เด้อจ้ะ นี่ ก็มาวาง เอาตัวปลาวางไว้จังซี้เด้อพี่น้อง นี่ มาจ้ะ ใส่ซึ้งละ ฝาให้เรียบร้อย มาจ้ะ มาตั้งไฟจ้ะ นี่เลย ก็รอให้ปลาสุกเด้อจ้ะพี่น้อง บัดนี้ โอเคจ้า มาจ้ะพี่น้อง บัดทีนี้ ได้เวลาสิมาเปิดเบิ่งปลาแล้วเด้อพี่น้อง ว่ามันเป็นจังใดเนาะ ว้าว พี่น้อง เป็นตาแซ่บ ปลานึ่งข่อยน่าสิสุกแล้วเด้นี่ ไหนชิมเบิ่งดู สุกแล้วจ้ะพี่น้อง ว้าว สุกแล้ว ปลานึ่ง ที่บ่มีผัก หนูมักผักลวกเด้อจ้ะพี่น้อง มาสิพาไปเบิ่งผักลวกเฮา นี่จ้า ผักลวกเฮาลวกไว้เต็มถาดแล้วเด้อพี่น้อง มีหลายอย่างนี่ บวบงู อันนี้ถั่วพู ผักบุ้ง ผักพายเด้อพี่น้อง เห็ดนางฟ้า เห็ดนางรมบ่ แล้วก็เห็ดหูหนู พี่น้องนี่เต็มถาดเลยเด้อจ้ะ มาจ้ะ มาแซ่บๆ นำกัน บัดทีนี้สิไปเฮ็ดแจ่วจ้ะพี่น้อง เอาใส่น้ำลงไปลวกให้มันสุกเด้อจ้ะ แล้วก็คั่วให้มันแห้งเด้อพี่น้อง บัดนี้ก็มา พอน้ำมันเดือดๆ ก็มาคนๆ มันแหน่จักหน่อยเด้อจ้ะ ให้มันทั่ว ให้มันสุก ให้มันทั่วล่ะ ตำแจ่วบักพริกดิบ ใส่บักเขือเขีย ใส่หอม ใส่กระเทียมเด้อจ้ะ บักพริกดิบนี่มีทั้งบักพริกแดงแล้วก็บักพริกเขียว พี่น้อง เป็นตาแซ่บบ่ เบิ่งว่ามันไหม้ไปนั่นจ้ะ มันมีแบบความไหม้แหน่จักหน่อย เฮาก็เอาขึ้นเลยเด้อจ้ะ มาจ้ะพี่น้อง บัดนี้มาตำแจ่ว ตำบักพริก ตำกระเทียมให้มัน อันนี้เด้อพี่น้อง มันแหลก ตำบักพริก ตำกระเทียม ตำหัวหอม ใส่แนวหมักของหมักลงไปพี่น้อง ใส่หน่อยๆ เพิ่นก็ตาเหลียกใส่พี่น้องเอ้ย มาจ้ะ บัดนี้ตำ บอกให้เพิ่นหลับหูหลับตาไว้ เพิ่นก็บ่หลับ เป็นตาแซ่บบ่พี่น้อง นะพี่น้อง แหลกแล้ว ละเอียดแล้วพี่น้อง ใส่ปลาร้าลงไปนิดนึง ใส่ปลาร้าลงไปนิดนึงนะคะ ได้ล้างหน้าแล้วค่ะรอบนี้ มันกระเด็นเข้าตาไหมพี่น้อง มันกระเด็นเข้าตา น้ำปลาอีกนิดนึง ใส่บ่ ใส่ไปบ่ อันนี้ไม่เค็ม หรอ มันเป็นเชฟของปลาร้า แล้วก็มะนาวหวดลงไปนะ เพื่อความส้มแข้วพี่น้อง แล้วก็มะเขือเทศนะคะพี่น้อง เงี่ยงๆ เฉยๆ นะ มะเขือเทศเนี่ย เงี่ยงให้มันแหลกเด้อ มันจะมีลูกหนึ่งพี่น้อง บอกเพิ่นว่าอย่าเอาสีเขียวใส่ เพิ่นว่าใส่ลงเป็นสีส้มมาซั่น เงี่ยงแบบนี้เด้อ หมู่เจ้าอย่าตำเด้อ มันสิกระเด็นเข้าตาคือข่อย กดนี่ลงไป มาพี่น้อง นี่ นี่ เอาเขี่ยใส่ข่อย เอาสั่นปิดไว้ก่อน เอาละ